ఎగ్ బజ్జీ వేస్తున్నానండి. ఎగ్స్ ఉడకబెట్టేసుకున్నాం. ఫ్రెండ్స్ 50 మినిట్స్ అయిపోయినాయి కదండి. ఎగ్స్ ఉడికిపోయినాయండి. ఎగ్ చూసారా పగులొచ్చినాయి, ఉడికిపోయినట్టే. ఇప్పుడు ఈ హాట్ వాటర్లోంచి చల్ల నీళ్ళు వేసేద్దాం. స్టవ్ ఆఫ్ చేసేద్దాం. స్టవ్ ఆఫ్ చేస్తాను కదండి. ఒలిచేసుకుంటున్నాను చూడండి ఫ్రెండ్స్. ఒలిచేసుకున్నాం కదండి. ఇప్పుడు 4 ముక్కల కింద, ఒక గుడ్డుని 4 ముక్కల కింద కోసేసుకుందాం. ఓకే ఫ్రెండ్స్, కోడిగుడ్డు ముక్కలు కోసేసుకున్నామండి. ఇప్పుడు పిండి ఎలా కలపాలో చూపిస్తాను నేను. ఓకే ఫ్రెండ్స్, శనగపిండి వేసేసుకుంటున్నామండి. కొద్దిగా శనగపిండి చూసారు కదా, కొద్దిగా శనగపిండి, కొంచెం కారం, కొద్దిగా పసుపు వేసేసుకుంటున్నాం కదండి. మనకి రుచికి సరిపడా సాల్ట్, వాటర్ వేద్దాం. కొద్దిగా వాటర్ వేసుకుందామని కొంచెం వాటర్ ఇప్పుడు కలిపేసుకుందామండి ముద్దలాగా. ఓకే ఫ్రెండ్స్, కలిపేసుకున్నాం కదండి. ఎగ్ బజ్జీ వేసేసుకుందాం. ఓకే ఫ్రెండ్స్, స్టవ్ ఆన్ చేసేద్దాం. గోల్డెన్ కలర్ వచ్చినాయి. ఇప్పుడు ప్లేట్లో తీసేసుకుందాం. ఫ్రెండ్స్, ఎగ్ బజ్జీ అయిపోయింది కదండి, చూసారు కదా. హాయ్ ఫ్రెండ్స్, మీరు నా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి.